লক্ষ্য করইন বিষয়টা, আইজকে আমরা মুসলমানর সেই আওয়াজ গেল কই রে ভাই? আওয়াজ গেল কই, একটু পরে যাইরাম। মুসলমানর সেই শক্তি গেল কই, একটু পরে যাইরাম। মুসলমানর সেই ইজ্জত আইজকে ভুলুণ্ঠিত, ধূলিত, লাঞ্ছিত, অপমানিত কেনে? একটু পরে তথ্য মিলাই। সাততলা বিল্ডিং ভাঙ্গিয়া পড়লো, ই জমিনর মাঝে একটা স্মৃতি রাখি দিলো আল্লায়, যে যেমনি ভাবে খালি বুরহানুদ্দিনর বাচ্চার প্রতিশোধে শাহজালালর সঙ্গীর আজানে সাততলা বিল্ডিং ভাঙছে, শুধু ইখান নায়, ই জমিনো কাফির অকলর মসনদে থরথরাইয়া ই জমিনো কাঁপছে। আল্লার রসুলর জন্মর দিন বাদশা কিসিরর 14 তলা বিল্ডিং পর্যন্ত থরথরাইয়া কাঁপিয়া ফাটি গেছে। সুবহানাল্লাহ কইনা। جاء الحق وزهق الباطل إن الباطل كان زهوقا। হক আইছে, সত্য আইছে, মিথ্যা বিদায় নিছে। দুঃখজনক। আল্লার বন্দায় বড় সুন্দর একটা কথা কয়। কুল জাহানের বাদশাহী করলো যে জাতি, জ্বাললো গুমরাহি আঁধারে জ্ঞানের বাতি। মরুগিরি পার হয়ে চললো অভিযান, তাকবীরে কাঁপিল ধরা কাঁপিল আসমান। সুবহানাল্লাহ। হযরতে বিলাল রাদিয়াল্লাহু তাআলা আনহু জমিনো আজান দিছইন, আল্লার আরশে আজিমো গিয়া ধাক্কা খাইছে। আজকে মুসলমানর আজান ডিজাইন বানাইলিছে। আজানর মাঝে ডিজাইন বানাইলিছে। আজান দিতো হাইয়া আলাস সালাহ, নামাজের দিকে আসো, হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। হেই আজান ইগুরে আজান রাখছে না, হে তার গলার সুর হুনানি। হাইয়া আলাস সালাহ, আউ, আউ। মাত্তায় নায় মুসলমান? হে আর আজান রাখছে নি? আজান রাখছে না, ইগুরে হে বানাইলিছে তার সুর হুনানির বাদ্য। নাউজুবিল্লাহ। আজকে সেই এখলাস, উমাইয়া কাফিরে বিলাল রাদিয়াল্লাহু তাআলা জিব্বার মাঝে দিয়া লুহা গরম করিয়া, ফেরাক গরম করি ঢুকাইছে, যে কারণে হাইয়া আলাস সালাহ শব্দটা সুন্দর কইতা পারতা না। সাহাবী অকলে কইলে, "ইয়া রাসূলুল্লাহ, বিলালর জাগাত সুন্দর কণ্ঠ আলা কেউরে দিয়া আজান দিলাইলে বালা, কারণ কাফির অকলে চিড়ায়, বিলালর আজান নিয়া কাফির অকলে চিড়ায়, ঠাট্টা বিদ্রুপ।" নবী কইলা, "ঠিক আছে বিলাল, আজান বন্ধ।" 3 দিন সুন্দর কণ্ঠে আজান অইল। জিব্রাইল আলাইহিস সালাম নবীর খিদমতে আইয়া কইন, "ইয়া রাসূলুল্লাহ, সেই বিলাল কই?" লেখেনে, মসজিদে নববীত আজান একামত অয় না, কারণ কিতা? অইন্য মুয়াজ্জিনে আজান দেইন, আমি নবীয়ে ইমামতি করিয়ার। ইয়া রাসূলুল্লাহ, সেই বিলালর আজান আল্লার দরবারো বড় মকবুলিয়ত পাইছে। নবী গো, আপনার বিলালে আজান দিলে, এই আজানটা যে দিল খুলা আজান আছিল, এই আজানটা গিয়া আল্লার আরশে আজিমো গিয়া তঙ্গ। সুবহানাল্লাহ। আজকে সেই আজান নাই। মাতইন না ভাই, সবতার মাঝে দুই লম্বর। তিলাওয়াত লাগাইছে, তিলাওয়াতও দুই লম্বর। গান এগু গাইতে টুন্ডা লাখান গায়, অগুতা সুন্দর করি গাইতে পারে না, হে তার সুর বাজাইয়াও গায়। প্রত্যেকটা বিষয়র মাঝে জিল্লত ঢুকেছে। আল্লার বন্দায় কইন, এ জগতর মানুষ, যে জাতি আজান দিলে আল্লার আসমান পর্যন্ত কাঁপাইছে, সেই জাতির আজকে দুর্দিন কেনে? অত মাতর বাদে জবাব তুকাইয়া বার করি, কিতার লাগি এই জাতির দুর্দিন? বিরক্ত অইরা যাওয়া বলে। এর কারণটা তো তুকাইয়া বার করতেই অইবো। ও আল্লার বন্দার ও বাদর ছন্দত গিয়া আমি গুলামে এক টুকরা পাইছি তুকাইয়া। সেই জাতি গুলাম আজি ইয়াহুদ নাসারার, সেই তোমার গুলাম বিপদে করছে হাহাকার। বুঝিয়া জবাব দিতে অইবো। যে জাতির আজানে আসমান কাঁপে, যে জাতির ক্ষমতা পৃথিবী জমিন চললো, যে জাতির ক্ষমতা খালি মানুষ নায়, গাছপালা, পশু পাখিয়ে মানলো। এই জাতির আইজকে ই দুর্দিন কেনে আর হাহাকার কেনে? আল্লার বন্দায় জবাব দেয়, ইয়া রাসূলুল্লাহ, আপনার সেই উম্মত অকল আইজকে ইহুদি নাসারার দালাল বনি গেছে। শুনা ভাই, নুজুরে কইতে অইবো, আত তুলিয়া কইতে অইবো, ঠিক নি না ঠিক নায়? আইজকে সেই নবীর উম্মত ইহুদি নাসারার দালাল বনছে নি না বনছে না? জুরে কও, বনছে নি না বনছে না? কিলা বনছে অখানতাও নাই। ইবার লাগি এত সময় আপনারার লগে মাতিছি। যে কুনু জাতি, যে কুনু একটা জাতি দুনিয়াত উন্নতি লাভ করতে অইলে দুইটা জিনিসর প্রয়োজন। দয়া করি কইতে অইবো, কয়টা জিনিস? এ যুবক ভাইয়াইন, আল্লার ওয়াস্তে জুরে কউক্কা, কয়টা জিনিস? দুইটা। একটা অইলো যে জাতিরে তার ধর্মীয় দিক তনে যে সংস্কৃতি দেওয়া অইছে, এই সংস্কৃতিরে ঠিক রাখিয়া যে জাতি চলবো, ই জাতির ধ্বংস অইতো নায়, ই জাতি ইজ্জতর জিন্দেগি পাইবো। 2 নম্বরে, যে জাতি ই জমিনর মাঝে শিক্ষা নামর নিয়ামতরে সুশিক্ষা হিসাবে গ্রহণ করবো, এই জাতি ই জমিনো ইজ্জতর জিন্দেগি পাইবো। আর যে জাতি সংস্কৃতিরে বদলাইয়া আল্লার তরফ তনে তারে যে ধর্ম দেওয়া অইছে, আল্লার তরফ তনে নবীর মাধ্যমে তারে যে জীবন চলার রাস্তা দেওয়া অইছে, এই রাস্তা ছাড়িয়া যখন বিজাতি বিধর্মী অকলর সংস্কৃতিরে লালন করাত লাগি যিবো, তখন সেই জাতিয়ে তার নিজর আতে নিজর পাও কুড়াল মারা শুরু। এই জাতি অবশ্যই, অবশ্যই ই জমিনর মাঝে লাঞ্ছিত, বঞ্চিত, অপমানিত অইতে আছে, অইতে থাকবেই। কুনু উপায় নাই বারইয়া আইবার। বুঝিয়া থাকলে জবাব দিতে অইবো। আমরা মুসলমান, আমরার ধর্মর গ্যারান্টি আছে নি না নাই? দয়া করি মাতুক্কা। আমরার ধর্মর গ্যারান্টি দিছইন কে? আমার ধর্ম সত্য না মিথ্যা? বড় করি কউক্কা, সত্য না মিথ্যা? ইন্নাদ দীনা ইনদাল্লাহিল, একমাত্র আল্লার গেছে মনোনীত ধর্ম যেটা, ইটার নাম ইসলাম। অউ ধর্ম আমার। আমি মিছিল দি পাইছি ই ধর্ম, মাইর করিয়া পাইছি, যুদ্ধ করিয়া পাইছি, না আল্লার দয়ায় পাইছি? জি, আল্লার দয়ায় পাইছি। জি, আল্লার দয়ায় যুদি ধর্ম পাইলাম, তে ই ধর্মর কুনু সংস্কৃতি আল্লায় নবীর মাধ্যমে আমরারে দিছইন না? কথাবার্তার সংস্কৃতি ই ধর্মত নাই। আপনে অইন্য ধর্ম তনে হায়ার করি আনা লাগবো। Yes, no, very good, thank you, okay, fine, good morning, good night, টুন্ডার ঘরর টুন্ডা।